지금 바로 퀴즈 나갑니다. 문제. 세계에서 가장 매운 고추는 고스트 페퍼, 캐롤라이나 리퍼, 트리니다드 스콜피온, 할라피뇨. 정답은 캐롤라이나 리퍼. 스코빌 지수 220만 이상. 문제. 사람은 언제 키가 가장 클까? 점심, 저녁, 아침, 밤. 정답은 아침. 자는 동안 디스크가 펴져요. 문제. 사람은 평균적으로 하루에 몇 번 숨 쉴까? 1000번, 5000번, 2만 번, 5만 번. 정답은 2만 번. 매일 2만 번이나 숨을 쉬죠. 맞췄다면 당신은 상식왕. 댓글로 점수 인증해줘요.